這下看著脣項樣仔，就係國姓鄉南港村9523鎮爆點，20年个大地動傷口還係清清楚楚。毋過當地个民眾早就毋係該央時个災民呢，留下个窩石湖分佢有水好用，還到大地動過後，咖啡豆在9523石縫个底肚生出个樹秧仔，故所耕種落實南港村民就有農業轉型个機會，這下這頭樹秧仔生出歸片个咖啡樹林，國姓鄉做得講係全臺灣咖啡產量盡多个所在，做係精品，價數當然乜異好。續下來看啊，國姓咖啡个產業發展這下係仰仔呢？ 哦，這個房子在這裡吹到那裡啊？ 飛過去的，不是吹的，是用 這個很奇怪哦。啊，這個屋子本來就是在這裡的。 哦。所以說你們來這邊玩，沒人這樣子跟你講的話，你們都不知道。 300米。 200有了，不止，不止。 毋過係對這片石飛到該頭去个，聽著在地人恁仔講，來到國姓鄉南港村921鎮爆點觀光个香港人，個個攏嘴縮縮个，毋敢相信个緊討論。 他剛才走那個屋啊，側屋呢，就 歪的。 歪的，一閃上去的，好像是磕墜一樣啊。 剛剛那個大哥說，這個房子是從那邊飛過去。 就是啊，有300米，300米長呢，就是飛到，這是一個奇景。 921大地動20年了，在9523个鎮爆點个土地項留下來个傷口，到這下還清清楚楚。 這個地方叫做大背角，啊，客家話叫做大坪角。因為地震的關係，這邊的地形地貌改變得特別激烈。有些學者來這邊就說，這個是一個震爆點啊，所以現在大家說大背角沒人知道，現在大家都在講說，這個才是叫震爆點。 9523紀念碑底下，看起來像盡安靜个湖，也係該當時崁頭山大冰山所形成个窩石湖。 堰塞湖底下大部分都是我們羅家那些土地在下面，還有零星的幾戶人家也有姓宋的啦，還有幾戶人家。 20年前大地動所形成个石仔坑湖還過韭菜湖這兩座窩石湖，同家園浸忒了乜輸煞了親人个命。羅吉平講，定著心肝會痛，毋過乜感謝天公爺，在這下毋係做大水，就係做天旱个天時，為南港村留下个調節水量个天然水庫，故所庄仔項食个水還過農業用个水，正有了穩定个水源。 它形成一個調節的作用，所以我們地方上，我們社區的簡易自來水，我們的用水當中，我們都是靠這個堰塞湖的水流。 921過後20年，南港村毋想再過講起頭擺，淨希望政府做得將921對人還過環境造成个傷害還過破壞，轉做有教育功能个正能量。 土地既然政府部門徵收了，我們希望他把它極大化，把它利用得淋漓盡致，能夠利用這塊土地，把所有的資歷、精力，把經驗也放進來，把金錢也放進來，把我們地方的人文也放進來，大家能夠集思廣益，把它用在這個九份二山上，這個九份二山才有希望。 所以十幾年來都這麼挑。 對啊，沒辦法，一定要這個精品咖啡豆，你是一定要經過這個首選過程的。 兩隻手當流掠个在擇咖啡豆。焙豆个時節乜盡細膩。林元謙係經過CQI精品咖啡協會評鑑認可个國際精品咖啡个生產者，乜時常在國內外精品咖啡豆比賽得獎。佢講比賽係為著分還較多个人認識國姓个咖啡。 一比的話，才知道說，哦，原來我們這邊非常適合種咖啡。我們才知道說，欸，我們的成績其實跟國外的這些高品質的咖啡，其實成績不相上下。 林元謙本旦係種檳榔个，在921之前，檳榔係九份二山主要个產業，因為地動走山，做得講山項所有个檳榔園攏無忒了。去我們自己的園子裡面巡視，才發現說，哦，九份二山這一邊整個園子都不見了。然後像我一些我叔叔的啦，他有一些土地，他就是大面積的整個好幾公頃，整個就是全部都不見了，就地上物全部都不見了，只剩下地上的這一些岩石。 這下麼个都無了，一直到過了半年，看著對大石頭縫項生出來个咖啡樹秧仔，正分佢尋著重生个機會。 有一天，就是在那個大崩塌的一個就順向坡的岩石的地方，看到一棵油油亮亮的樹。那個時候也不曉得說這個是咖啡樹啊，就後來就因為我們想要轉型，然後輾轉得知說，原來這就咖啡樹。這個品種叫SL34，它的芽它是紅頂的，然後這個就是藝伎，你看它這個嫩芽，它是綠色的，深綠色的，而且它的枝條是非常陡峭的。啊，這個就是大家在耳傳很奇怪的咖啡，這叫黃金咖啡。 20年過後，一頭樹秧仔生出來歸大片个咖啡樹林。這下林延謙係咖啡專家仔，乜係帶動國姓咖啡產業發展个頭人。 哦，我這邊品種有好多種哦，可能差不多都有七八種以上。啊，有一些都是在試驗階段，這些階段的話，你一定要經過這個試驗，不然的話，你不曉得說，哦，這個到底是好還是不好。 在林延謙个推動還過地方政府个輔導下，這下國姓咖啡種个會有200公頃，係全臺灣咖啡最大个產區。為了應付市場對口味還過品質个要求，今年乜開始種新个品種來提高競爭力。 因為我們以前種的都是純粹都是臺灣馴化本身荷蘭時期的時候引進的這些品種，它就是少了很多現在國際上大家品嚐到那一些比較特殊的味道。所以我們為了提高這個競爭力，所以我們就引進現在世界各地的一些主力品種。這個也是颱風打到的。那這個像這個稍微被颱風打過，就斷掉，然後這個輕輕一扯的話，哦，整個就拉下來，這樣子，你看這樣一串的果實，就看起來就蠻可惜的。 毋過做農還係愛看天公爺會揀人食無，前一個風災正走，續等又一個來了，林延謙緊整理，正分大風吹斷个樹杈仔緊收片仔。 這個哈，有沒有？有一個洞，屁股有一個洞，有沒有？這個就是蟲害。 所以蟲在裡面。 蟲在裡面，欸，它這個蟲很難治啊。它有可能哦，它已經鑽進去了，所以你縱使你是藥物防治的話，可能你噴它噴不到。 毋過咖啡農愛愁个毋單淨係天災，還有這幾年緊來緊厲害个害蟲咖啡蟲。 全部被食到啊，就無效了，毋會熟啊。 就麼个時節開始有恁仔个蟲仔呢？ 還有耐久係無？三四年前嘛，𫣆臺灣以前無人種都無啊。哦，以前古行盡多啦，過來都無，都一年了咧，就換𫣆南投縣呢，國姓鄉啊，就來了。像這種个豆係講拿落去賣啊，決定當壞食啦。 種咖啡會20年个彭春富就強調講，國姓咖啡就係精品，盡要求品質，係準有咖啡蟲鑽入去，這一年就毋使想講愛有錢入袋了。 該係講，毋係愛過勉強賣，愛賣，以後人都毋會來買。 所以做一些苦也蠻講。 嘿，決定毋會來買，因為該都自家舞壞自家个生理个，啊，該決定愛準備好了，愛準備較進，然後進前咯，準備較進前多一些。 有我們的幫告訴你說先放，那這個機器是可以設定溫度哈。 有好个咖啡豆乜愛做得煮出好味緒，國姓公所為著恁仔，還特別邀請了盡有名个咖啡大師吳元炳來教大家煮咖啡。 𠊎來上吳老師个課程吼，舊年都陸陸續續个都緊上吼。啊，吳老師个特長都講佢都教較實際啦。啊，分𠊎兜講，分𠊎兜，佢會應用，就會普通在家裡做菜啦，啊煎魚仔啦，該兜方式恁仔來去融入點煮咖啡。這咖啡用佢个方法恁仔感覺吼，煮了感覺有樣較好啉啦。吳彥炳認為國姓咖啡有海拔高低無相同个咖啡豆，故所風味盡多樣，盡有市場个競爭力。毋過愛仰仔煮出一杯好啉个咖啡來賣自家个咖啡豆，係在地个咖啡農愛再過加強个能力。 咖啡的好，你如何去讓你的消費者理解？那我想說，在品牌端、行銷端、視覺端，讓消費者完整的去對你國姓咖啡，去對你莊園做一個很深入的認識。啊，好的東西，如果讓消費者一試成主顧，啊，主顧了之後呢，你的品牌就有它的拉力跟推力嘛。國姓咖啡棒不棒？棒！ 國姓咖啡讚係盡讚，毋過會種毋會賣，還係農民个大問題。103年，黃祥瑞標著國姓一讚个經營權，五六年就了會賣幾千萬呢。 因為我們是在地的人，我希望我們的就是農特產，還有包括我們自己的咖啡，都有一個實體店面。 其實很慘淡經營，對不對？ 對啊，因為那時候 多慘，曾經多慘。 曾經多慘哦，曾經一天哦，可能沒有來兩三個人，真的很可憐。 就大家都覺得，哇，這麼棒的一個地方，這麼好的一個點，那為什麼每年它會一直就是不斷地換東家，一直換？然後，所以我回來做的原因，是因為我希望可以整合資源。我希望他們可以有一種親身經歷的感覺，就是有一種好像你從小在聽一個童話故事，結果你有一天真的看到它的那一種感覺，是很不一樣的。 6年前，厥个妹仔林雲陽歸到家鄉，將國姓一讚定位做國姓咖啡館，改變經營个方式，恁仔正開始有了改變。 我們國姓鄉是比較大，面積比較大，然後所有不管是農家或是各個商店啊，或是商家的資源是非常散的。我希望可以做一個整合，讓所有的人可以就是在這些店，或是透過這間店，啟發他某一種效益，就是有一種像規模經濟的概念這樣子。 現在年輕人他們比較厲害，他就是網路啦，還是行銷管理，他們都比較在行。啊，我的話就是，就單純就是會喝咖啡，會煮咖啡啊，我只知道怎麼煮好一杯好喝的咖啡而已，不知道怎麼樣把它賣出去。 就是因為這個並不是我們真正用來就是收成的，這個是為了給客人，他們可以當下體驗到原來咖啡真的就是長這樣子。 在一讚个脣項，林雲陽種了300頭个咖啡樹，愛分人客近近仔就看得著、摸得著咖啡，強化對國姓咖啡个印象，來培養固定个人客。 國姓最有名的就是咖啡嘛，那麼在這邊的咖啡非常好喝，所以我們是找很多店才來這一邊，當成我們的那個轟趴。 我們是透過體驗的活動，就是現在比較新零售的概念，就是你要讓客人可以體驗到說，欸，你這個東西很棒，他在這裡留下印象，他不只對你的咖啡，他甚至對你這個村落、對這個福龜村或者是國姓鄉留下一個深刻的點，它可以讓咖啡跟這個點做連接。 行過个9年恁多个災難，國姓个產業又再發展起來了。國姓咖啡毋單淨在精品咖啡市場打出了名聲，乜接受邀請在國宴項展現，分人客食著國姓咖啡个好味緒。 今年108年个4月28號，蔡英文總統到來國姓鄉公所，來佢食著國姓个咖啡，哦，認為講國姓咖啡非常个好。啊，閣加上吼，國姓个咖啡這幾年來吼，在國內吼頻頻得獎，啊，又係第一个也目前唯一的產地認證。 入到國宴毋單淨分還較多个人認識國姓咖啡，乜分佢等還較有信心來開展海外市場。 國姓咖啡佢係屬於精品咖啡啦，因為講盡多，所以下一个目標吼，𠊎兜來設定都講行銷到日本。國姓个咖啡因為佢走精品路線，啊，所以佢个品質各方面吼，已經達到國際化个水準。雖然921个大地動害國姓受到恁大个傷害，毋過天無虧人，禾石湖囤有个水源，細樹秧仔發展做个咖啡產業，行過个921國姓鄉20年來用香噴噴个好咖啡行出了災後个苦情，未來佢等乜將會用咖啡香來講佢等係仰仔爬起來个故事。